네, 여러분 안녕하세요. 제가 지금 학교를 가는 길인데요. 지금 비가 너무 많이 와서 지금 완전 지금 갈 수가 없습니다. 지금 네, 폭포처럼 막 흘러내리고 있어요. 지금 자, 지금 목소리가 잘 안 들리는 점 양해 부탁드리고요. 지금 운동기구도 지금 막 번개치고 있어요. 지금 번개치고 있고 지금 난리가 났어요. 지금 여기 난리도 아니에요. 지금 폭포도 엄청 많이 지금 폭포 같은 것도 막 형성돼 있습니다. 여기 저 신발 다 젖었고요. 지금 양말도 지금 축축해요. 지금 지금 학교 가는 길인데 뭐야 이거 어떻게 지나가 이걸. 실합니까 지금 이거? 이렇게 비가 많이 내릴 줄은 지금 못 가겠는데. 비가 이렇게 많이 미끄러질 뻔했어요. 여기 싫어요. 아니 어떻게 이렇게 비가 많이 내리지? 저 오늘 같은 날은 진짜 처음 봅니다. 진짜 아니 비가 완전 그냥 폭풍이랑 안개까지 같이 껴서 더 무서워요. 지금 놀이터인데요. 얘는 지금 물이 그냥 완전 폭포가 났어요. 여기 지금 여기도 지금 망했습니다. 학교 어떻게 가지? 또 번개. 저 뭐야 저거. 잠깐만요. 잠깐만요. 학교 가는 길이 지금 저 뭐야. 어떻게 가 저거. 어떻게 가요? 이쪽에 계단이 잠겼어. 어떡해. 진짜 이쪽으로 가야겠네요. 그냥 지름길 타고 갑시다. 어떡해 가. 아니 이거 너무한 거 아니냐고. 지금 여기 완전 호수가 났습니다. 네, 여러분 일단 내려왔고요. 지금 반대편 차도로 가야 할 것 같아요. 반대편 차로로 고고싱. 너무 비가 많이 오는데. 흙탕물도 지금 엄청 많아요. 이거 어떡해. 실화냐고 이거. 저 발 빠졌어요. 이제 지렸습니다. 그냥 시간 안 씁니다. 그냥 진짜 이쪽으로 가야겠네. 이쪽도 물에 잠겼어. 이거 실화냐고 이거. 이건 너무한 거 아니냐고. 여기도 잠겼어. 여기는 그래도 좀 낫죠. 여기는 좀 그래도 낫죠. 지금 겁나 무서워요. 여기 지금 발에 지금 물도 다 잠겨갖고. 이쪽은 그래도 좀 더 물이 없죠. 싫어해. 저 오늘 같은 날 저 진짜 처음입니다. 저 신발 다 젖었어요 지금. 이제 빨리 가야 하는데 학교. 그래도 아직 안 늦었네요. 이거 또 뭐야 이거. 가는 길마다 물투성이야. 저 신발 저 물에 다 젖었어요 지금. 아마 오늘 등교하면서 물 안 젖은 날 없을 겁니다. 가방도 저 좀 다 젖어서 저 죽을 것 같아요 지금. 학교까지 얼마 안 남았습니다. 근데 여기 또 물이 지금 위에를 보시면은 지금 비가 완전 다 젖었죠? 학교 다 왔습니다. 오늘 영상은 여기서 마무리하고요. 여러분 조심하세요.